할렐루야. 이 시간 정해진 시간에 예배 자리에 나오신 여러분 모두를 사랑하고 축복합니다. 이 시간은 전심을 다하여 주님을 내가 사랑한다고 고백하는 시간 되기를 축복합니다. 먼저 사도신경으로 우리의 신앙을 고백합니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편한 데 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공예와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 고백하십니다. 사마리아 물가에서 사마리아 우물가에서 주님은 여인에게 부르셨네. 사랑하는 여인아
세상 가운데 빠져 있는 제자들을 8명한테 그 호숫가에 나타나셔서 너희들이 진정 나를 사랑하느냐 이렇게 물으십니다. 지금 우리의 삶 가운데 우리가 일터에서 어떤 것을 잡고 있는 것이 있다면은 정말 주님보다 내가 더 아끼고 잡고 있는 거, 사랑하는 게 있다면은 그것을 이 시간 내려놓는 시간 되기를 축복합니다. 세상 가운데 우리가 빠져 있을 때에 주님이 부르십니다. 너가 정말 나를 사랑하느냐 이렇게 부르십니다. 한 번 더 이 찬양을 함께 하십니다. 믿음으로 고백했으면 좋겠습니다. 갈릴리 바닷가에서 갈릴리 바닷가에서 주님이 부르십니다. 주님은 시몬에게 부르셨네. 사랑하는 시몬아, 넌 날 사랑하느냐. 오 주님 당신만이. 한 번 더 믿음으로 고백하십니다. 갈릴리 바닷가에서 갈릴리 바닷가에서 주님이 부르셨습니다. 주님은 시몬에게 부르셨네. 사랑하는 시몬아, 넌 날 사랑하느냐. 오 주님 당신만이 아십니다. 사마리아 우물가에서 사마리아 우물가에서 주님은 여인에게 부르셨네. 사랑하는 여인아, 넌 날 사랑하느냐. 오 주님 당신만이 아십니다. 주를 위한 이곳에 예배하는 자들 중에 그가 찾는 이 없어. 주님께서 슬퍼하. 한 번 더 고백하십니다. 주를 위한 이곳에 주를 위한 이곳에 예배하는 자들 중에 그가 찾는 이 없어. 주님께서 슬퍼하시네. 주님이 찾으시는 그 한 사람 그의 예배자. 내가 그 사람 되기 간절히 주께 예배하네. 주내로 이곳에 서
믿음으로써 전심으로 주님 앞에 고백하십니다. 주를 위한 이곳에, 주를 위한 이곳에 예배하는 자들 중에 그가 찾는 이 없어 주님께서 한 번 더 믿음으로 선포하십니다. 주를 위한 이곳에, 주를 위한 이곳에 예배하는 자들 중에 그가 찾는 이 없어 주님께서 슬퍼하시네. 주님이 찾으시는, 주님이 찾으시는 그 한 사람 그 예배자 내가 그 사람 되기 간절히 주께 주님, 주 예배로 은혜로
주님만 고백하십니다. 전심으로 가만 내비는 것, 가만 내비는 말, 내 구주 예수를 더욱 사랑, 주님은 시몬에게 물으셨네. 사랑하는 시몬아, 넌 날 사랑하느냐. 오 주님, 당신만이 우리 한 번 더 고백하십니다. 갈릴리 바닷가에서, 갈릴리 바닷가에서 주님이 오셨습니다. 주님은 시몬에게 물으셨네. 사랑하는 시몬아, 넌 날 사랑하느냐. 오 주님, 당신만이 아시니라. 시간 함께 기도하십니다. 시간 우리가 예배드리면서 정말 세상을 사랑하고 내가 그 아끼고 정말로 예수님보다 사랑했던 것, 이 시간 주님 앞에 예배하면서 내려놓는 시간 되게 하여 주시옵소서. 주님 앞에 통회하는 이 시간 예배되게 하여 주시옵소서. 정말 우리가 삶 가운데 주님을 사랑하게 하여 주시고 주님을 진정 사랑한다고 고백하는 우리의 삶의 현장 되게 하여 주시옵소서. 주님만을 바라보게 하여 주시고 주님만을 의지하게 하여 주시고 모든 문제 앞에 주님의 능력을